從今以後，𠊎俚這生人過較苦，乜愛苦共下。生老，爸爸！金花姐姐，你一儕人在這片做麼个啊？ 𠊎知啦，佢啊，想愛嫁人咧。 你兜敢笑𠊎啊？你！淑梅，救救𠊎俚啊！ 阿姆，佢兜笑𠊎啦！ 金花姐啊，想愛嫁人咧！ 18年囉。阿姆！ 花兒啊，你看你幾多歲了，還搞到恁樣歸身汗啊你啊！ 麼儕喊佢兜先㓾走𠊎个啊？ 來，這食。 阿姆啊，仰般又分𠊎食好食个？ 一碗雞湯定定，麼个好食毋好食？來，趕燒食。 𠊎無愛食。 做麼个無愛食？ 阿姆！姐啊，你啊，係阿姆个掌上明珠，寶貝个心肝，𠊎俚屋下窮，恁多年來，東搬西遷，四處為家，仰般做得分你食苦受累啊？ 麼个食苦受累？你當做𠊎係哪位來个人客啊？難道你毋係你親生个女兒嗎？阿姆，你講啊！ 親生个？該你啊吼，還較應該愛食啊！行，來食啊！ 阿姆毋食，𠊎也毋愛食。 你若毋食，阿姆就會譴哦。 自家毋食，就得喊𠊎食。阿姆，你為𠊎受苦受累，無日無夜，做啊做啊，雙手都做粗咧，頭那毛都白咧，你痛苦咧。 這細人仰會恁樣去？講啊講仔，做人噭仔，莫噭，莫噭，阿姆惜。來來來，遽食。𠊎个心肝。哎呀，阿姆，你看，好像有人昏倒咧！ 哎，遽過去試看啊咧！ 哎呀，公子，公子，公子，你快醒，你醒來啊，公子，醒來啊！ 妹有人無來相救啊！免得一死不相不從。水，水。 行，該碗雞湯先拿分佢啉。 好，好，好，好。 行，行。 你食較慢兜仔，莫熝著。 多謝伯姆、姑娘。 後生人，你係哪位人？也哀可哉，仰般你會流浪到這位呢？ 伯姆，好心人啊！父母官，害來落難，四海歸家無處行，飢寒交迫身受冷，感謝伯姆來救命。若無伊命歸黃泉，歸黃泉。 原來你官家公子落難人，做事不肯訴同情。問公子，公子從後何所從？何處安身免飄零？何處安身免飄零？免飄零。 𠊎已經無家可歸囉，也無親人，𠊎只能聽天由命。伯姆，多謝相救，𠊎王寶俊銘記在心，告辭了。 哎呀，後生人啊，你恁樣去，𠊎仰般放心分你走呢？ 好心个伯姆，你兜已經救𠊎一擺囉，乾必還再撞𠊎，𠊎不能再連累你兜囉。講麼个連累毋連累？人在這个世間上，毋就係你摎𠊎𢯭手，𠊎摎你𢯭手嘛。 公子啊，你就安心留下吧。我母親平日裡救人、𢯭手人个事情多得去咧，你啊，又毋係第一个。 花兒。 阿姆。 伯姆，你。 𠊎个細人仔啊，若係還在，乜有你恁大囉。 公子，𠊎个阿爸摎阿哥，18年前分官兵害死咧。 花兒，後生人，你个親人落難，無家可歸，你就留下來吧。𠊎會摎你當做𠊎个親生倈仔共樣。𠊎屋下雖然窮，啊毋過一定毋會分你餓著，也毋會分你冷著。等到下二擺天下太平了，你正來落葉歸根，去找尋若个親人啊！ 該𠊎啊，就喊你阿哥咧。 老妹，母親， 保重。 母親，蒼天在上，青山作證，𠊎一定毋會辜負了你兜个大恩大德啊！寶尊哥。 金花妹。愛唱梅山採茶歌。最愛梅樹半山坡。最愛梅山个梅花。最記母親身為大。妹妹我心打心。千年萬載不負卿，千年萬載不負卿。 轉去。莫騙𠊎哦！ 當然係正經个，𠊎還為你寫了一篇个新詩文啊！ 新詩文？你又寫下麼个好文章？ 𠊎寫个新詩文，題名《梅送》。 梅送？今日拿來𠊎看。 𠊎寫在心上啊！ 心上个詩文，𠊎最愛聽。 白雲飄飄，山水青青，殘留等一座人間仙境，生長等一片頂天立地个梅林。啊，梅山啊！你係生命中个搖籃，萬物个母親，梅山个梅樹啊，千年不老，葉茂根深，數九寒冬，還會凋零。唯有你，燃燒𠊎个花蕊，暗香浮動，踏線迎春。啊，梅山个梅樹啊，一枝一葉，一花一果，將點點个奉獻，點點个無聲，奉獻得無私个愛，萌生出純潔个情，在母親个懷抱中安家，以聖潔个梅林為領。你方能真正感悟到何謂風骨，何謂真誠，何謂高尚，何謂光明人生啊！